억울해, 이렇게 개처럼 살다가 우리만 죽는 게 억울하다고, 야식들아! 우리 같이 죽자, 어? 야, 마이클. 야, 이 새끼야. 너 죽고 싶어? 제미! 야, 너 죽고 싶어? 어? 죽고 싶어! 뭐하는 짓이야? 깨라. 유정구. 너 왜 이래? 왜 이렇게 그러냐고? 내가 정말 왜 이러는지 몰라서 그래요? 어? 이나 떠난다고 할 때 그냥 보내주지 그랬어. 그 재수없는 새끼 더럽게 꼬인 인생 이제나 편하했는데 착하고 예쁜 애인 만나서 이제나 잘 살아 했는데! 에휴, 에휴, 병신새끼 그냥 가지. 그냥 도망가지. 돌아와서 개의 건데 공당하냐고. 에휴, 바보같은 새끼. 아이씨! 아이씨! 누구 모르는 사람 네 아아아아아 에 Ask Lin 에디아